ރައީސް ޔާމީންގެ ސަރުކާރުން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އުމްރާނީ ތަރައްގީގެ މަޝްރޫއުތައް ހިންގުމަށް ވަރަށް ބޮޑު އިސްކަމެއް ދޭ. އެގޮތުން މިއަހަރުގެ ބަޖެޓުގަ ޕީއެސްއައިޕީ 9 ބިލިއަނަށް ވުރެ ގިނަ ރުފިޔާ ހިމެނިފަ މިވަނީ. ތެދެއްމެ ހިމަނާ އަދަދަށް ފައިސާ ހަރަދު ކުރެވޭނީ ރެވެނިއު ނޫނިޔާ އާމްދަނީ ވެސް ލިބޭ ވަރަކުން. މިއަހަރު ވެސް މިހާރު ކުރިއަށްދާ މަޝްރޫއުތަކަށް ބަލާއިރުގަސް އަޅުގަނޑުމެން މިނިސްޓްރީން އެކަނިވެސް ބަނދަރުގެ 53 މަޝްރޫއެއް މިހާރު ވެސް އެބަ ކުރިއަށްދޭ. 1.8 ބިލިއަން ރުފިޔާގެ މަސައްކަތް. ބިން ހިއްކުމާ ތޮށިލުމުގެ މަސައްކަތަށް ބަލާއިރުވެސް 11 މަޝްރޫއެއް 1.14 ބިލިއަން ރުފިޔާ.